2014年吧，2010年，嗯，2020年从楼上就跳下来，跳的是，跳下来啊，嗯，跳下来，从舱门口的跳下去，反正那家蛮会得捉的，哎，那么就怪伊了，我是老不开心，嗯，对吧？外加伊还怪伊拉签这合同嘞，哎呀，不是个签合同合同，伊讲这一个对了，讲这条件嘞，嗯，就讲，老娘10亿元。价值10亿元，搿钞票伊勿怪个，伊勿怪个，对吧？老娘看毛病，平常看毛病的钞票，伊是来了老娘工资卡里头支付。假使讲老娘10亿元，工资卡里的钞票勿出个，侪是伊自家拿进个，搿钞票要阿拉哥和阿拉妹妹分摊。嗯，晓得吧？哎，意思还叫我分摊，我勿分摊，搿是㑚决定。对吧？凭啥么子？老娘工资卡里头有钞票啊！哦，全部在去倒腾，哦，看毛病了要阿拉去，对吧？嗯，一眼眼毛病，那就是讲是，因为老年人总归侪是搿能样子的情况嘛。啊，一帮两帮往医院里头一送，伊钞票分勿出。嗯，我搿算啥意思啊？对吧？搿么道没迭个道理呀，对吧？干嘛了？阿拉工人啊，就伊拉就伊答应伊拉个。跟我不搭嘎，对吧？那哥老好牛嘛！阿拉哥呢，就啥么？伊自家本身身体不好，嗯，本身身体不好，嗯，那么想不要干搿种事体了，嗯，对吧？那么就想就踏踏平平，嗯，对吧？那么阿拉妹妹呢是同情阿拉哥，嗯，因为伊身体不好，那么我也没办法呀，侬讲对不啦？阿拉哥身体不好，那么我。搿讲到后头，我还有事体要讲到一个我慢慢讲，搿事体慢慢交代，慢慢交代，嗯。搿么侬照顾阿拉老娘，侬把阿拉老娘照顾了好点呢，对吧？没好好叫照顾阿拉老娘。侬好讲出几只例子哪能？因为哪能叫一个没好好叫照顾阿拉老娘呢？嗯。那么搿里头呢，就是把阿拉老娘吃个啥？反正总归是天天养，天天养我们，要么就是。叫啥啊？糖团，阿拉娘糖一个是糖尿病，嗯，被吃几个糖团，天天吃个么子，吃到阿拉娘不要吃，对吧？咁我讲侬不侬天天吃个么子，侬能啊？不怕，嗯，对吧？就是被天天吃个么子，到后头是哪能程度啊？阿拉娘2013年的辰光。已经昏迷了，人已经昏迷了。嗯，昏迷了，困了床上向，阿拉妹妹，打电话问伊，打电话问伊老娘好吧？老娘蛮好，那现在是啥？现在困了还，跑出去看，一看，老娘已经昏迷，叫不醒，叫不醒后头，阿拉妹妹一记头就叫起来了。嗯，叫起来了，马上就。打电话叫报120，送到新闻医院抢救。嗯，抢救。搿辰光我，阿拉老婆、阿拉妹妹、阿拉妹夫，在起来。赶过去以后，人家医生问了，伊搞啥人蹲辣搿伐？我勿是搞我蹲。后头是讲搞伊蹲辣搿，搞阿拉家蹲辣搿。你看医生啊，马上就这面孔就背起来了。嗯，这个人已经搿能样子了，侬不晓得噶？后头弄了哪能样子啊？阿拉家后头看到搿医生吓个，不敢去告搿医生去，一个去问啊，阿拉娘个哪能样子一个情况？叫个一个阿拉娘个治疗个情况。嗯，但是我去问嘛。嗯，叫我去问，叫阿拉妹妹去问。嗯，伊不敢告医生一个。医生看到伊这态度就两样，对吧？那我就讲，伊照顾到搿能样程度，阿拉妹妹挂了家有只对话的，嗯，就哪能讲？伊讲㑚孙女，㑚老公，假使有的几天不吃不喝，侬也跟㑚无动于衷啊？搿闲话本来就老重的啊！我讲老娘几天不吃不喝，侬也勿挂阿拉讲。那把领伊到医院里头去，侬哪能算照顾娘啊？对吧？
搿个之后，来了2014年还是2015年，阿拉娘从楼上就跳下来，跳的是跳下来啊？跳下来，从窗门口的跳下去。搿么阿拉现在就讲，侬是夜里向跳下去的，夜里向一个收藏那个几多几几。一个收藏拉客，弄当来跳过去，伊自家拉，阿拉娘自家拉，半夜里，不是半夜里，七八点钟，哦，七八点钟，就跳过去以后呢，后头是报警啊，消防队和这个警车才来，跳过去以后马上送医院。送到五中心抢救去。侬讲侬对阿拉老娘娘好的时候，伊会得搿能跳楼啊？阿拉娘老娘跟我讲了其他了，我不要活了，我做啥啦？做啥不要活了？我没意思，伊也不肯讲伊哪能伊个，搿嘛阿拉自家晓得呗。伊只要钞票，不要人个呀，对吧？搿么后头到搿事体弄好以后，没多少辰光，16年。阿拉娘过世了。哦，就搿只故事搿能介样子。哎，阿拉娘过世了，过世了嘛，跟我回去了。搿里头呢还有只插曲了。